एवरीवन टू प्लीज बी सीटेड. स्टॉल स्लोप सिर्फ मीडिया पर्सन से उंडाली. प्लीज लेट्स मेक स्पेस. एवरी स्टॉल लो वाले उंडाली. కొంచెం స్పేస్ ఇవ్వాలి ప్లీజ్. మీడియా పీపుల్ అండ్ మినిస్టర్ గారు తప్ప ఇంకెవరు ఉండకూడదు స్టాల్స్ లో.
machinery that makes this biodegradable pots all by itself. I now invite Srimati Divya Devarajan Garu, Commissioner, Women Development and Child Welfare Department, Government of Telangana. I request Srimati B. Shailaja Garu, Director, Welfare of Disabled and Senior Citizens, Government of Telangana, to please come and take her position on the dais. I invite Ravi Narayan Garu, CIO, Government of Telangana, and CEO at T-Hub, to please come onto the dais. Good evening and a warm welcome to all the esteemed guests, officials from government departments and representatives from national institutes, students, grassroots innovators, startups and social enterprises for being here. Today, on the occasion of International Day of Persons with Disabilities, we have all gathered here for the first ever Assistive Technology Summit. Telangana, being the state known for nurturing and adopting innovative ideas, is now focusing on improving access to assistive technology to enable people with disabilities and elderly have access to education, employment, social inclusion and other opportunities to participate in civic life. The theme for this year's Assistive Technology Exhibition is Assistive Tech for All, focusing more on affordability and accessibility. This exhibition aims to lay foundation for a robust assistive technology ecosystem in the state by bringing key players in the field of assistive technology across the country, right from researchers, innovators, academic institutes, investors, social enterprises, government officials, and civic society. Today, the exhibition showcases 30 innovations from students, grassroots innovators, and social enterprises across the state of Telangana who have devised affordable solutions for people with disability and elderly. To make sure that assistive technology reaches everybody, I have with me Kirtana, the Indian Sign Language interpreter, interpreting this event for us in Indian Sign Language. Now, I would like to cordially invite the man who needs no introduction, the man who's behind putting Telangana on the technology and innovation global map, the man behind the biggest innovation of all time, innovating the innovation landscape of the state of Telangana. The powerhouse himself, our Honorable Minister of Industries and ITNC and MA and UD, Sri KT Ramarao Garu, to address the audience. Good evening, Gauru Neelu, Mana Chief Whip Vinay Bhaskar Garu, Gauru Neelu, Mana Corporation Chairman Garu, Vasudev Reddy Garu, Gauravaneelu, Mana Principal Secretary, IT and Industry, Jayesh Ranjan Garu, Secretary, Women, Child and Disabled Welfare, Divya Garu, Adevidanga, Shailaja Garu, Commissioner, Disabled Welfare, and also our Chief Innovation Officer, Ravi Narayan Garu. Ee karyakramamlo పాలు పంచుకుంటున్న వివిధ సంస్థల ప్రతినిధులు, ఈ కార్యక్రమంలో విచ్చేసిన దివ్యాంగ మిత్రులకి, మరి ఇక్కడికి వివిధ దేశంలోని వివిధ ప్రాంతాల నుంచి విచ్చేసిన ఔత్సాహికులకి, అంటే స్టార్టప్స్కి అండ్ ఆల్ ది ఇన్నోవేటర్స్కి, ఐ ఎక్స్టెండ్ యూ అ వెరీ వార్మ్ వెల్కమ్ టు హైదరాబాద్. ఆనరబుల్ చీఫ్ మినిస్టర్ గౌరవనీయులు కేసీఆర్ గారు ఎప్పుడూ ఒక మాట చెప్తుంటారు, టెక్నాలజీ అనేది ప్రజలకి ఉపయోగపడితేనే, టెక్నాలజీ అనేది సాటి మనిషికి ఉపయోగపడితేనే దానికి అర్థం పరమార్థం ఉంది. అదర్వైజ్ ఎనీ టెక్నాలజీ విచ్ డస్ నాట్ హ్యావ్ ఎ సొసైటల్ ఇంపాక్ట్ ఈజ్ ఫ్యూటైల్, ఈజ్ యూజ్లెస్, ఈజ్ వాట్ హీ సేస్. సో వీ కెన్ టాక్ అబౌట్ ద మోస్ట్ ఫ్యాన్సీ టెక్నాలజీ ఇన్ ద వరల్డ్, బట్ ఎండ్ ఆఫ్ ద డే అన్లెస్ ఇట్ యాక్చువల్లీ బెనిఫిట్స్ అండ్ ఇట్ హెల్ప్స్ fellow human beings in society, అది నిష్ఫలం అనేది గౌరవ ముఖ్యమంత్రి గారి యొక్క ఆలోచన విధానం. దానికి అనుగుణంగానే ఈరోజు మన తెలంగాణ రాష్ట్ర
ప్రభుత్వం అందులో ముఖ్యంగా ఐటీ శాఖ ఈరోజు డిజేబుల్డ్ వెల్ఫేర్ డిపార్ట్మెంట్తో కలిసి ఇక్కడ అసిస్టివ్ టెక్నాలజీ మీద ఈరోజు వరల్డ్ డిజేబుల్ డే సందర్భంగా మనం ఈ కార్యక్రమం ఏర్పాటు చేయడం అందులో ఇప్పుడే తిరిగి నేను ఒక 50% స్టాల్స్ చూసినాను ఎక్స్ట్రీమ్లీ ఎంకరేజ్డ్ బై వాట్ ఈస్ బీయింగ్ డన్ ఎక్స్ట్రీమ్లీ ఎంకరేజ్డ్ బై ద పాజిటివ్ థాట్ ప్రాసెస్ అండ్ ఎక్స్ట్రీమ్లీ ఎంకరేజ్డ్ బై ద ఎబిలిటీ ఆఫ్ ఆర్ యంగ్స్టర్స్ ఆర్ స్టార్టప్స్ పర్టిక్యులర్లీ టు కమ్ అవుట్ విత్ ఐడియాస్ విచ్ హెల్ప్ ద డిజేబుల్డ్ ఇన్ ఆర్ కంట్రీ ఐ వాజ్ వెరీ వెరీ ఇంప్రెస్డ్ విత్ వాట్ ఐ సో అండ్ ఐ వాజ్ జస్ట్ టెలింగ్ మై ప్రిన్సిపల్ సెక్రటరీ ఆల్సో అంటే ఇదే రకమైన ఆలోచన విధానం ఇదే రకమైన కార్యక్రమాలు మనం ఎందుకంటే టెక్నాలజీ ఎన్నో రకాలుగా వాడుకోవచ్చు మనం ఇప్పుడు ఉదాహరణకి ఈరోజు వరల్డ్ డిజేబుల్ డే సందర్భంగా మనం ఈ రకమైన కార్యక్రమం తీసుకున్నాం ఇదే పద్ధతుల్లో మన దేశంలోని రైతుల కోసం వ్యవసాయం కోసం యాంత్రీకరణ ఏదైతే జరుగుతూ ఉందో అందులో కూడా టెక్నాలజీని వినియోగించుకొని సరైన పనిముట్లు సరైన ఫామ్ టూల్స్ ఫామ్ మెకనైజేషన్లో కూడా మన రైతాంగానికి ఉపయోగపడే మన దేశ పరిస్థితులకు ఉపయోగపడే ప్రోడక్ట్స్ తయారు చేయాల్సిన అవసరం ఉంది అదే రకంగా విమెన్ సేఫ్టీ విషయంలో కూడా మనం వీ కెన్ యూస్ టెక్నాలజీ అగైన్ అండ్ అగైన్ కమ్అట్ విత్ సమ్ వెరీ స్పెసిఫిక్ సమ్ వెరీ వెరీ ప్రిసైజ్ టార్గెట్స్ అండ్ ప్రిసైజ్ టూల్స్ అదే పద్ధతుల్లో మనకి ఎక్కడెక్కడ మన సమాజంలో పెయిన్ పాయింట్స్ ఉన్నాయో ఎవరెవరికైతే ఈరోజు మన వల్ల ఎంతో కొంత లాభం జరుగుతుందో అవన్నింటికి సంబంధించి మరి భారతదేశంలోనే అతిపెద్ద టెక్నాలజీ ఇంక్యుబేటర్ ఇప్పుడు హైదరాబాద్లోనే టీ హబ్ రూపంలో ఉంది అదేవిధంగా అతి త్వరలో భారతదేశంలోనే అతిపెద్ద ప్రోటోటైపింగ్ ల్యాబ్ కూడా టీ వర్క్స్ రూపంలో హైదరాబాద్కి రాబోతూ ఉంది హైదరాబాద్లో ప్రారంభం కాబోతూ ఉంది ఈ టీ వర్క్స్లో ఇక్కడికి వచ్చిన ఎవరైతే మిత్రులు ఉన్నారో స్టార్టప్స్ ఉన్నారో వారందరితో కూడా నా విజ్ఞప్తి ఈ టీ వర్క్స్లో కైండ్లీ ట్రై అండ్ స్కేల్ అప్ కైండ్లీ ట్రై అండ్ యునో ఇంప్రూవ్ ఆన్ యువర్ ప్రోడక్ట్స్ ట్రై అండ్ కమ్అట్ విత్ ప్రోటోటైప్స్ విచ్ ఆర్ మోర్ ఫంక్షనల్ మోర్ యునో మోర్ ఇన్ ట్యూన్ విత్ ద మార్కెట్ నీడ్స్ అండ్ ద నీడ్స్ ఆఫ్ ద ఎండ్ యూజర్స్ సో దట్ యూ కెన్ కంటిన్యూ టు రిఫైన్ ద ప్రోడక్ట్ లోవర్ ద కాస్ట్ యూజ్ మెటీరియల్ విచ్ ఇస్ మోర్ లైటర్ ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూర్ లుకింగ్ ఎట్ అ ప్రాస్థెటిక్ లింబ్ ఐ థింక్ మేకింగ్ ఇట్ ఫ్లెక్సిబుల్ మేకింగ్ ఇట్ ఫంక్షనల్ ఇస్ వన్ థింగ్ బట్ ఆల్సో మేకింగ్ ఇట్ లైట్ మేకింగ్ ఇట్ వెరీ వెరీ అపారెంట్ అండ్ నాట్ వెరీ ఓవర్ట్ ఈస్ సంథింగ్ దట్ ఈస్ గోయింగ్ టు హెల్ప్ ఎవ్రీబడి బికాస్ ఎండ్ ఆఫ్ ద డే ఐ థింక్ నో డిజేబుల్డ్ పర్సన్ ఇన్ ద వరల్డ్ వుడ్ లైక్ అవర్ సింపతి వారు కోరుకునేది మన జాలి మన సింపతి కాదు వారు కోరుకునేది మన నుంచి సపోర్టు కాబట్టి ఆ దిశగా మన ప్రయత్నం బలంగా చేయాలి ఆ చేసే క్రమంలో అందరికీ కూడా మనం ఎంత సాంకేతిక పరిజ్ఞానాన్ని ఎంత వినియోగించుకోగలిగితే అంత మంచిది ఇప్పుడే నేను డిజేబుల్డ్ వెల్ఫేర్ కమిషనర్ గారిని కూడా కోరుతా ఉన్నాను అదేవిధంగా సెక్రటరీ గారిని కూడా కోరుతా ఉన్నాను ఇక్కడికి వచ్చిన పిల్లలు ఎవరైతే స్టార్టప్స్ ఉన్నారో వాళ్ళకి ప్రూఫ్ ఆఫ్ కాన్సెప్ట్ వాళ్ళ ఫస్ట్ కస్టమర్ మనమే కావాలి గవర్నమెంట్ షుడ్ బి ద ఫస్ట్ కస్టమర్ ఫర్ దీస్ స్టార్టప్స్ బికాస్ దే ఆర్ ఆల్ యంగ్స్టర్స్ దే ఆర్ ఆల్ ట్రయింగ్ టు డూ సంథింగ్ నావెల్ వాళ్ళకి మనం కొంత మనం వాళ్ళకి లిఫ్ట్ ఇవ్వగలిగితే దే కెన్ సర్టన్లీ కమ్అట్ విత్ బెటర్ ప్రోడక్ట్స్ దే కెన్ సర్టన్లీ కమ్అట్ విత్ బెటర్ ఐడియాస్ అండ్ ఐఎమ్ ష్యూర్ దట్ విల్ హెల్ప్ ఆర్ డిజేబుల్డ్ లివ్ అ లైఫ్ ఆఫ్ డిగ్నిటీ ఎండ్ ఆఫ్ ద డే అందరూ కోరుకునేది ఆత్మగౌరవం డిగ్నిటీ కాబట్టి ఆ దిశగా మన అడుగులు ముందుకు పడాలని ఇందులో డిజేబుల్డ్ అన్నప్పుడు అన్ని రకాల డిజేబుల్డ్ ఉంటారు అందరికీ ఉపయోగపడే ప్రోడక్ట్స్ కావాలి అది హియరింగ్ ఇంపేర్మెంట్ కావచ్చు విజువల్ ఇంపేర్మెంట్ కావచ్చు లేదా ఫిజికల్ డిజేబిలిటీ కావచ్చు ఇంకోటి కావచ్చు అన్నింటికీ ఉపయోగపడే ప్రోడక్ట్స్ మనం తీసుకొని రావాలి అందులో వాట్ ఐ రియలీ లైక్డ్ టుడేస్ ఎగ్జిబిషన్ హియర్ ఇస్ దట్ మెనీ ఆఫ్ ద ప్రోడక్ట్స్ ఆర్ యాక్చువల్లీ ఇన్ సింక్ విత్ ఎన్వైరన్మెంట్ ఆల్సో ఇప్పుడు ఒక బ్యాటరీ ఆపరేటెడ్ వెహికల్ వాడాలి అనుకుంటే అందులో కూడా ఇప్పుడు మరి లెడ్ యాసిడ్ బ్యాటరీస్ కాకుండా ఎన్వైరన్మెంట్లీ ఫ్రెండ్లీ లిథియం అయాన్ బ్యాటరీస్తో కూడా మరి ఆ రకమైన కార్యక్రమాలు చేస్తూ ఉన్నారు అంటే డెఫినెట్లీ ఐ థింక్ వీ హ్యావ్ లాట్ టు లుక్ ఫార్వర్డ్ అండ్ ఐ విష్ ఆల్ ఆఫ్ దీస్ యంగ్స్టర్స్ హూ పార్టిసిపేటెడ్ హియర్ ఆల్ ది వెరీ బెస్ట్ గవర్నమెంట్ ఆఫ్ తెలంగాణ సర్టన్లీ విల్ బి వన్ ఆఫ్ యువర్ టాప్ మోస్ట్ కస్టమర్స్ వీ విల్ సర్టన్లీ అడాప్ట్ యాజ్ మెనీ ప్రోడక్ట్స్ ఎస్ వీ క్యాన్ అండ్ విల్ సర్టన్లీ గివ్ యూ ద ఛాన్స్ టు ఎగ్జిబిట్ మీరు ఎక్కడ ఏమేమి ఎగ్జిబిట్ చేయాలనుకుంటే దానికి సంబంధించి పూర్తి స్థాయిలో తెలంగాణ ప్రభుత్వం మీకు అండగా ఉంటుంది తెలంగాణ డిజేబుల్డ్ వెల్ఫేర్ డిపార్ట్మెంట్ అండ్ ఐటీ డిపార్ట్మెంట్ టుగెదర్ విల్ బీ వర్కింగ్ విత్ యూ అండ్ ఐ విష్ యూ ఆల్ ది వెరీ బెస్ట్ అండ్ ఐ లుక్ ఫార్వర్డ్ టు మెనీ మెనీ మోర్ ఫ్రూట్ఫుల్ ఇన్వెన్షన్స్ విచ్ విల్ హెల్ప్ ద
the disabled in our entire country, not just in our state. Thank you, and I'm also my apologies for showing up very late. I was out of town, so nen raavadam chaala aalasyamaindi. Aalasyanga vachina opikaga unnanduku mee andarki peru peruna dhanyavaadalu. Thank you. Good night. Thank you, Minister Garu, for your inspiring words. Your vision to transform Telangana into technology-enabled and innovation-driven state is a source of motivation and inspiration to all of us. Moving on, we have a special segment. Speaking about this, a lot of us, I'm pretty sure, would have thought of, let's say, if someone said innovation or technology, the first thing that comes to a lot of people's mind is high qualification, high education, or maybe people who go to high-level colleges are the ones who innovate. But breaking these notions and stereotypes and beliefs, we have three innovators among us, student innovators, who are really excited to share their personal story and their journey from being a student to a motivational assistive technology innovators. So now I request and I invite Shreeja, to a student from Peddapalli district, to come on the dais and share her experience. First of all, a pleasant evening to everyone. Gaurav Neelaina, IT Minister KT Ramarao Gariki, and వేదికను అలంకరించిన పెద్దలందరికి నా యొక్క హృదయపూర్వక నమస్కారాలు. ఐ యామ్ శ్రీజ ఫ్రమ్ కృష్ణవేణి టాలెంట్ స్కూల్, గోదార్కని, పెద్దపల్లి డిస్ట్రిక్ట్. ఐ జస్ట్ వాంట్ టు టెల్ వన్ థింగ్. ఇన్నోవేషన్ ఈజ్ వాట్ ఎవ్రీబడి హ్యాస్ సీన్ అండ్ నోబడి హ్యాస్ థాట్. అండ్ ఎవ్రీ ఇన్నోవేషన్ కమ్స్ ఫ్రమ్ యూర్ ప్రాబ్లమ్ ఆర్ యూర్ సిచ్యువేషన్ విచ్ మెల్టెడ్ అవర్ హార్ట్. ఈవెన్ మై ప్రాజెక్ట్ కేమ్ ఫ్రమ్ యూర్ సిచ్యువేషన్ దట్ మెల్టెడ్ మై హార్ట్. లైక్ అంటే నేను బ్లైండ్ పీపుల్ మీద ప్రాజెక్ట్ చేయడం జరిగింది. నేను బ్లైండ్ హెల్ప్ మిషన్ అనే ప్రాజెక్ట్ని కనుగొన్నాను. మనం 5 నిమిషాలు కూడా సరిగ్గా చీకట్లో ఉండలేము, కానీ బ్లైండ్ పీపుల్ అనేవాళ్ళు వాళ్ళ జీవితకాలం మొత్తం చీకటి ప్రపంచంలోనే బతకాలి. మనం చీకటి వాళ్ళని చీకటి ప్రపంచం నుంచి వెలుగులోకి తీసుకోగలం రాలేకపోవచ్చు, కానీ వాళ్ళకి ఏదో ఒక రకంగా సహాయపడగలం. నేను వాళ్ళకి ఏదో ఒక రకంగా సహాయపడాలనే తపనతోటి నేను ఈ బ్లైండ్ హెల్పర్ మిషన్ని కనుగొనడం జరిగింది. దీని ద్వారా వాళ్ళ ముందటున్న ఏదైనా ఆబ్జెక్ట్ని డిటెక్ట్ చేసి వాళ్ళకి వాళ్ళు చూసుకునే రకంగా నేను ఈ ప్రాజెక్ట్ని డిజైన్ చేశాను. అండ్ దీన్ని ఈ ప్రాజెక్ట్ చేసిన తర్వాత నేను ఇన్స్పైర్ మనక్ అవార్డ్స్లో పార్టిసిపేట్ చేయడం జరిగింది. దాంట్లో నుంచి వెళ్ళి నేను స్టేట్ లెవెల్, నేషనల్ లెవెల్ దాటి ఇంటర్నేషనల్ లెవెల్కి ఎంపిక అయ్యాను. ప్రతి ఒక్క లెవెల్ దాటుతున్న కొద్దీ నేను దీన్ని మోడిఫై చేయడం జరిగింది. ఎలా అంటే నేను సైబ్లెండ్ స్కూల్ అన్నీ అందులో పాఠశాలకు వెళ్ళాను. అక్కడ వాళ్ళతో ఇంటరాక్ట్ అయ్యి వాళ్ళ నుంచి రివ్యూస్ తీసుకొని అండ్ ఇంకా ఏమైనా సజెషన్స్ తీసుకొని దాంట్లో నేను ఇంప్లిమెంట్ చేయడం జరిగింది. అండ్ ఇంకా నాకు ఈ ప్రాజెక్ట్ని మోడిఫై చేయడానికి, దీన్ని ఇంకా బాగా డెవలప్ చేయడానికి సహాయపడిన మా కృష్ణవేణి టాలెంట్ స్కూల్ యజమాన్యం శ్రీ శ్రీనివాస్ రెడ్డి గారు, మా డైరెక్టర్ గారు, అండ్ మా గైడ్ టీచర్ వెంకట్ సారు, మా డిఎస్ఓ సార్ రవినందన్ గారికి నా ప్రత్యేకమైన కృతజ్ఞతలు. ఈ ప్రాజెక్ట్ని ముందుకు తీసుకోవడానికి సహాయపడిన వారందరికీ నేను ప్రత్యేకమైన కృతజ్ఞతలు తెలుపుకుంటున్నాను. అండ్ ఇంకా మన తెలంగాణ స్టేట్ స్థాపించిన సైన్స్ అండ్ టెక్నాలజీస్లో నాలాంటి విద్యార్థులు ఇంకా ఎంతోమంది ముందుకు వస్తున్నారు. ప్రతి ఒక్క డే బై డే పెరుగుతున్న కొద్దీ ఇంకా ఇన్నోవేషన్స్ ముందుకు వస్తున్నాయి, ఇంకా ఇన్వెంటర్స్ ముందుకు వస్తున్నారు. మనకు చాలా ప్రాజెక్ట్స్ వస్తున్నాయి, కానీ వాటిని ముందు ఇంకా డెవలప్ చేయడానికి ఆర్థిక సహాయం లేదు. నా ప్రాజెక్ట్ కూడా ఇప్పుడు ఇంకా బాగా డెవలప్ చేయడానికి లేకుండే, అంటే నేను దీన్ని లో కాస్ట్లో తెస్తున్నాను, కానీ నాకు ఇంకా డెవలప్ చేయడానికి మనకు మీ అందరి సహాయం కావాలి. మీ అందరి సహాయంతో పాటు నేను ప్రాజెక్ట్ ఇంకా డెవలప్ చేసి మన ప్రజల్లోకి అందుబాటులో తేవాలన్నదే నా యొక్క ముఖ్య కోరిక. ఈ ప్రాజెక్ట్ చేసి నేను ప్రజలకు తేయకుంటే నేను అసలు ఈ ప్రాజెక్ట్ చేసి ఉపయోగమే లేకుండా పోతుంది. అందుకే నేను మామూలు పీపుల్ అందరికీ అందేటట్టుగా 500 to 600 లోపే నేను ఈ ప్రాజెక్ట్ని చేద్దాం అనుకుంటున్నాను. అలా చేయడానికి నాకు మీ అందరి సహాయం కావాలి. అండ్ థ్యాంక్స్ ఫర్ గివింగ్ దిస్ గ్రేట్ ఆపర్చునిటీ. ఐఎమ్ రియల్లీ గ్లాడ్ టు బి పార్ట్ ఆఫ్ దిస్ ప్రోగ్రామ్. థ్యాంక్ యూ అలాట్. థ్యాంక్ యూ ఫర్ టిఎస్ఐసి మెంబర్స్ అండ్ ఎవ్రీవన్. థ్యాంక్ యూ. Thank you so much, Shreeja, for sharing your story. I'm really happy and excited to share with all of you that Shreeja was been one of the innovators that was scouted during the Intinta Innovator Challenge started by Minister Garu. And now invite Ganesh, a student innovator from Warangal district, to share his experiences. Gauravaneelaina IT Shaka Mantri Gariki Mariyu Chief Innovation Officer Ravinayak రవినారాయణ గారికి వేదికను అలంకరించిన పెద్దలందరికీ నా హృదయపూర్వక నమస్కారాలు.
సో ఫస్ట్ ఆఫ్ ఆల్ ఇన్నోవేషన్ గురించి చెప్పడానికి ముందు నా గురించి నేను చెప్పుకోవడానికి ఇష్టపడుతున్నాను. మొదటిగా నేను తయారు చేసిన ప్రాజెక్ట్ ఏంటంటే ద సూపర్ డెఫినేషన్, పుట్టుకతో చెవులు వినబడిన వారు కూడా వినబడగలిగిన మిషన్ నేను తయారు చేశాను. సో దీనికి మన తెలంగాణ ప్రభుత్వం అనేకమైన పథకాలను అనేది అమలు పరుస్తున్నది. కేసీఆర్ గారు కంటివేలు పథకం ఎలానే తీసుకొచ్చారో దాని యొక్క మీ ఇన్స్పిరేషన్గా తీసుకొని నేను ఒక సూపర్ డెఫినేషన్ ప్రాజెక్ట్ అనేది రూపొందించడం జరిగింది. ద సేమ్ టైం ఎదుటి వాళ్ళు వేసే రాళ్ళను చూసి భయపడేవారు పిరికివాడైతే ఆ రాళ్ళను ఎదుర్కొనేవాడే ధైర్యవంతుడు, ఆ రాళ్లతో కోట నిర్మించేవాడే ప్రస్తుతం మనతో మనలో ఉన్న కేటీఆర్ గారు అనడానికి ఈ ప్లాట్ఫామ్ యొక్క నిదర్శనం. సో ఎందుకు అనంటే తను చేస్తున్న ప్రతి ఒక్కటి ఆలోచన విధానమే కానీ చేస్తున్న ఆలోచన విధానమే కానీ ఇంప్లిమెంట్ చేస్తున్న ప్రతి ఒక్కటి కూడా చాలా ఇన్స్పిరేషన్గా అనిపిస్తుంది. సో ఆ యొక్క ధోరణితోనే మేమేం చేశామంటే ఈ యొక్క తెలంగాణ స్టేట్ ఇన్నోవేషన్ సెల్ ప్లాట్ఫామ్ మాకు ఒక గొప్ప ఆపర్చునిటీగా వాళ్ళు ఇచ్చినందుకు నిజంగా మేము దాన్ని బట్టి ఎంతగానో మేము సంతోషిస్తున్నాం. సో ఇలాంటి ప్లాట్ఫామ్స్ ఎన్నో మీరు క్రియేట్ చేసి మాలాంటి గ్రాస్ రూట్ ఇన్నోవేటర్స్కి మీరు వెన్నుదండు ఉండి ముందుకు నడిపిస్తారని మనస్ఫూర్తిగా మేము కోరుకుంటున్నాం సార్. సో అట్ ద సేమ్ టైమ్ ఇంకా చీకట్లతో కమ్ముకుపోయిన వారి జీవితాల్లో కూడా ఒక వెలుగునిచ్చింది కంటి వెలుగు పథకం. అలాంటిది సూపర్ డెఫినేషన్ ప్రాజెక్ట్స్ కానీ అనేక మన ఇన్నోవేటర్స్ చాలా ప్రాజెక్ట్ చేశారు, వాటిని కూడా మీరు ఇంప్లిమెంటేషన్కి తీసుకొని రావచ్చి మంచి మన తెలంగాణ రాష్ట్రాన్ని మంచి ఉన్నతమైన స్థితిలో ఇంకనూ ఇన్నోవేటర్స్ అందరికీ చాలా డెవలప్మెంట్ అనేది చేస్తూ ముందుకు నడిపించాలని నేను మనస్ఫూర్తి కోరుకుంటాను సార్. అట్ ద సేమ్ టైమ్ అండ్ ఎస్పెషల్లీ థ్యాంక్స్ టు టీఎస్ఐసీ సార్, ఎందుకంటే టీఎస్ఐసీ మేము ఎక్కడో ఉన్న మా జీవితాలని, ఎక్కడో గ్రామంలో ఉన్న మా జీవితాలని మీ ముందు నిలబడి మీ ముందు మాట్లాడగలిగిన ఎబిలిటీని, ఆ స్టెబిలిటీని వారు మాకు అనుగ్రహించినందుకు నిజంగా మేము ఎంతో గర్వంగా ఫీల్ అవుతున్నాం సార్. అండ్ థ్యాంక్స్ టు ప్రణయ్ సార్. సో మేము ప్రతి ఇన్నోవేషన్కి కూడా మేము చేస్తున్న దానికి ప్రతిదానికి కూడా మాతో మాట్లాడుతూ మమ్మల్ని మోటివేట్ చేస్తూ మీరు ఇంకా కొన్ని చేయాలి కేటీఆర్ గారు కానీ మన ప్రభుత్వం తెలంగాణ ప్రభుత్వం అన్ని అంశాల్లోనూ ముందుకు వస్తుంది, మీరు దేంట్లో కూడా తగ్గొద్దు అని మమ్మల్ని ఎంతగానో ధైర్యపరుస్తూ ముందుకు నడిపిస్తుంది సార్. సో అదే రీతిగా మీ యొక్క ప్రోత్సాహం మాకు ఉంటే, మీ అందరి యొక్క ప్రోత్సాహం ఉంటే మన తెలంగాణ రాష్ట్రాన్ని ఒక మన ఉన్నతమైన స్థితిలోనికి, అది మేడ్ ఇన్ చైనా మీద డిపెండ్ కానివ్వకుండా మనంతటే సెల్ఫ్గా మనం తయారు చేసుకోవడానికి కెపాసిటీ మనం తీసుకోవడానికి మేము ఇష్టపడుతున్నాం. థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. థ్యాంక్ యూ గణేష్ గారు. తప్పకుండా టీఎస్ఐసి మీలాంటి స్టూడెంట్ ఇన్నోవేటర్స్ ఇంకా చాలామంది మేము వెళ్ళలేని రోడ్స్, ఇంకా రైల్వే స్టేషన్స్ వెళ్ళలేని ఊర్లకి వెళ్ళి స్కౌట్ చేస్తామని మేము అనుకుంటున్నాము. ఇప్పుడు నేను ఇన్వైట్ చేద్దాం అనుకుంటున్నాను ఒక క్లాస్ 8 స్టూడెంట్ రాజాంజలి గారు. ఆవిడ ZPHS చందన్పూర్ పెద్దపల్లి డిస్టిక్లో చదువుతున్నారు. రాజాంజలి గారు తన పర్సనల్ స్టోరీతో పాటు తన ఇన్నోవేషన్ని కూడా డెమాన్స్ట్రేట్ చేస్తారు. ఒక ముఖ్యమైన విషయం ఏంటంటే వీళ్ళ ఇన్నోవేషన్, ఇప్పుడు జరుగుతున్న స్కూల్ ఇన్నోవేషన్ ఛాలెంజ్ యూనిసెఫ్ ఇంకా ఇన్క్విలా ఫౌండేషన్తో జరుగుతున్న ఈ కరెంట్ ప్రోగ్రామ్ ద్వారా మేము స్కౌట్ చేయగలిగాము. రాజాంజలి, ఓవర్ టు యూ. గుడ్ ఈవినింగ్ ఎవ్రీబడి, మై నేమ్ ఈస్ ఎం రాజాంజలి. ఐఎమ్ స్టడింగ్ 8th క్లాస్ ఇన్ ZPHS చందనాపూర్ రామగిరి మండల్ పెద్దపల్లి డిస్టిక్. వేదికను అలంకరించిన పెద్దలందరికీ నా యొక్క నమస్కారాలు. నా ఫస్ట్ ప్రాజెక్ట్ లోకస్ట్ మినస్ ప్రివెన్షన్ మిషన్. నేను పంట పొలాల నుండి మిడతలను నివారించటకు ఆ ప్రాజెక్ట్ తయారు చేయడం జరిగింది. నేను ఇప్పుడు ప్రజెంటేషన్ చేసిన ప్రాజెక్ట్ డిసేబుల్డ్ ఫ్రెండ్ స్టిక్, ఓల్డ్ మ్యాన్స్కి హెల్ప్ అయ్యే ప్రాజెక్ట్. ఇదే నా ప్రాజెక్ట్. ఓల్డ్ మ్యాన్స్ ఈజీగా మల విసర్జన చూసుకోవడానికి నేను ఈ ప్రాజెక్ట్ని తయారు చేయడం జరిగింది. వాళ్ళు దీన్ని ఊతకర్రగా కూడా వాడుకోవచ్చు. వీళ్ళు బస్ స్టాండ్స్ లేదా ఎక్కడికైనా వెళ్తున్నప్పుడు దీన్ని కుర్చీలా కూడా వేసుకొని కూర్చోవచ్చు. వీళ్ళు చీకట్లో నడిచేటప్పుడు లేదా ఇంట్లో ఒంటరిగా నడిచేటప్పుడు ప్రమాదం శాతం కింద పడిపోతే వారిని సమయానికి కాపాడే వారెవ్వరూ ఉండరు, కావున వీరి ఆరోగ్యం మరింత క్షీణించిపోతుంది. ఈ ప్రాజెక్ట్కి నేను మెయిన్ ఇన్స్పిరేషన్ తీసుకున్నది మా ఊర్లో జరిగిన ఒక సంఘటనే. మా ఊర్లో ఉండే ఒక ముసలావిడ నడుచుకుంటూ వెళ్తూ కింద జారి పడిపోయింది. దానివల్ల ఆమె ఆరోగ్యం క్షీణించి ఆమె చనిపోవడం జరిగింది. వీరి సమస్యలను అర్థం చేసుకుని ఒక చక్కని సొల్యూషన్ చూపాలనే ఉద్దేశంలో మేము మా గ్రూప్ వారమంతా కలిసి ఈ ఓల్డ్ మ్యాన్స్ ఫ్రెండ్లీ మల్టిపుల్ హ్యాండ్ స్టిక్ను తయారు చేశాం. దీన్ని చేతికి ఊతకర్రగానే కాకుండా వృద్ధులు ఈజీగా మల విసర్జన చేసుకోవచ్చు. థ్యాంక్ యూ. నాకు సపోర్ట్ చేసిన టీఎస్ఐసీ టీం వారందరికీ కూడా థ్యాంక్ యూ చెప్తున్నా. థ్యాంక్ యూ రాజాంజలి అండ్ టీమ్. థ్యాంక్ యూ ఆల్ ఫర్ అటెండింగ్ ది స్టేట్ సెరిమనీ. ది స్టేట్ సెరిమనీ ఈజ్ నౌ హ్యాస్ నౌ ఎండెడ్. ది ఎగ్జిబిషన్ విల్ రిమైన్ ఓపెన్ ఫర్ అన్ అవర్. ప్లీజ్ ఫీల్ ఫ్రీ టు చెక్అవుట్ ఆల్ ది ఇన్నోవేషన్స్.
Thank you all for gracing us for this event. And thank you all the esteemed guests. Thank you.